안녕하세요. 배워야 본다, 배워야 판다, 배워야 산다의 임성빈입니다. 이번 시간에는 캠타시아에서 효과음 집어넣고 좀 화면 전환이 빨리 되는 그런 내용 같이 한번 해보겠습니다. 캠타시아 여시고요. 지금 말씀드린 그런 방법의 경우에는 뉴 레코딩이 아니라 뉴 프로젝트로 하시면 되고요. 클릭하시고 화면이 뜹니다. 여기에서 사진 가져와야죠. 저는 할게 사진을 몇 장을 집어넣은 다음에 사진이 탁탁탁 바뀌면서 그 바뀌는 화면 전환을 충수리로 집어넣을 겁니다. 따다다다다다 이런 식으로. 뭐 그거는 뭐 키보드 치는 거라든가 타자 치는 거 뭐 아무거나 상관이 없습니다. 근데 저는 충수리를 좀 해볼게요. 그럼 일단 사진 몇 개를 가져오겠습니다. 사진에다가 화면 전환할 거니까 사진에다가 효과음을 집어넣을 거고요. 임포트 미디어 클릭하시고 사진 몇 장을 좀 가져오겠습니다. 사진을 미리 좀 준비해 두시고 사진은 5장 좀 가져올까요? 한 6장? 예. 한꺼번에 가져와도 상관이 없습니다. 하나, 둘, 셋, 넷, 다섯, 여섯 이런 식으로요. 저는 이렇게 이렇게 가져오겠습니다. 오픈. 여기에 이미지가 뜨고요. 이미지 하나하나를 이 안으로 들어가도 됩니다. 클릭해서 쭉 가져오시고 그럼 화면이 이렇게 사진 사이즈에 맞게 자동으로 바뀝니다. 요 부분을 좀 크게 할게요. 요 부분을 선택을 하시고 사진을 쭉 키우시면 이렇게 들어갈 수가 있습니다. 더 크게 해도 상관이 없습니다. 이 화면이 크거나 작으면 마우스 올리셔서 얘를 키우시면 돼요. 이런 식으로. 혹은 줄이거나 느리거나 이렇게 하실 수가 있습니다. 그럼 또 얘를 가져와서 위에다가 올리시고 마찬가지로 키우면 되겠죠. 원하는 만큼. 여기에 사진 올라온 게 여기에 타임라인에 레이어가 생기면서 차곡차곡 쌓입니다. 또 클릭해서 가져오고 이것도 마찬가지로 크게 확대를 해 주시고요. 키보드판으로 세세한 거를 여기에서 마우스의 그 동그랗게 버튼 있죠? 걔를 이렇게 올렸다 내렸다 하면 크게 바뀝니다. 그 다음에 또 불러와야죠. 불러와서 확대할 자리를 사진이 맞으면 이럴 필요가 없고요. 저는 세로가 긴 사진이라 이렇게 좀 맞춰주고 싶어서 긴 사진을 가져왔습니다. 그리고 또 가져오고 6장이 됐나요? 이런 식으로 얼추 맞춰주고 얘를 화면 작게 하면 여기에 올린 사진이 6장이 올라가 있을 겁니다. 중복된 게 없죠? 근데 이건 지금 위아래로 있기 때문에 플레이 시키면은요 제일 위에 올린 것밖에 안 보입니다. 그렇기 때문에 얘를 이렇게 세우면 안 되고요. 늘려놔야 돼요. 순서대로. 그렇게 하려고 그러면은 요런 것들을 이렇게 클릭하셔서 나란히 정렬을 하시면 됩니다. 그리고 얘를 밑으로 내리려고 그러면 전체 선택해서 작업하기 쉽게 조금 내리고 또 얘를 이렇게 내려서 클릭해서 얘도 마찬가지로 이런 식으로 두시면 플레이 시키면 이렇게 바뀝니다. 여기에서 너무 텀이 길잖아요. 이럴 땐 어떻게 하시냐면요 요 사진 요 넓이를 줄이셔야 돼요. 좀 내리고 이러면 두 번째 레이어 할게요. 전체 선택을 하셔서 작업하기 편하게 해보겠습니다. 선택하시고 얘를 마우스 올리시고 화살표가 생기면 왼쪽으로 이렇게 좁히시면 됩니다. 두 번째도 마찬가지 클릭하셔서 당기시고 얘랑 비슷한 크기로 너무 잘 안 보이면 확대해서 얼추 비슷하게 축소해 주시면 돼요. 하나하나씩 이런 식으로 이렇게 좀 긴 것 같은데 한번 해보겠습니다. 이렇게 이런 식으로 일단 이 상태에서 한번 플레이 해볼게요. 어느 정도
텀이 있는지 좀 늦는 것 같아요. 총소리를 제가 빠바바방 집어넣을 건데 좀 늦습니다. 그러면 얘 가로를 더 줄이시면 돼요. 그리고 좀 키울게요. 너무 적게 나와서 글씨가. 네, 좀 키워서 얘를 이렇게 하겠습니다. 글씨 보여야 되니까. 네, 그리고 얘도 좀 키워서 목적이 안 나오게 이런 정도 좀 확대할게요. 이렇게. 그리고 얘 됐고, 얘도 이 부분이 많이 나오니까 안 나오게 글씨를 조금 더 차게 옮기시고, 그리고 얘도 조금 올리고 조금 키울게요. 이런 식으로 조금 올리고, 그리고 얘도 조금 올리겠습니다. 얘도 글씨를 좀 이렇게 회전시키려고 그러면 얘를 마우스를 여기다 두시고, 아니구나, 아니네요. 이런 식으로 레이아웃을 정해 놓으시면 됩니다. 플레이 시켜 보겠습니다. 너무 길지요? 화면 전환이. 그럼 얘를 클릭하셔서 좁게 해보시면 돼요. 이렇게. 이런 식으로. 이렇게. 이것도 좀 넓은 것 같긴 합니다. 지금 제가 하는 거는 화면 전환을 빠르게 해서 효과음을 집어넣기 때문에 이렇게 이미지 가로 사이즈를 좁게 하는데, 작업에 따라서는 뭐 길게 하셔서 거기다가 텍스트 넣으셔도 상관이 없죠. 또 거기다가 멘트 넣어도 상관이 없고요. 이 정도 플레이 해보겠습니다. 조금 제 생각은 긴 것 같아요. 그럼 조금 더 이미지 화면 전환을 좁게 해보겠습니다. 선택, 요 정도, 요 정도, 요 정도, 요 정도, 요 정도, 좀 기네요. 요 정도, 요 정도. 얘가 너무 길죠? 그러면 이렇게 해볼게요. 좀 기네요. 조금 더 좁히고, 또 얼추 비슷한 것 같아요. 플레이. 이렇게 되는 겁니다. 이렇게 됐으면 이제 여기다가 레이어 좀 내리고요. 요 위에다가 효과음을 집어넣을 겁니다. 효과음도 PC에 있어야겠죠. 효과음도 파일 눌러서 임포트 미디어, 효과음 있는 곳으로 가셔서 효과음이 있는데 제가 낼 거는 총소리입니다. 선택 오픈. 이게 총소리예요. 이걸 여기다가 집어넣으세요. 이렇게. 얘가 여기 왔죠. 이 화면 전환할 때 같이 총소리가 빵빵 그럴 거니까 뒤에 있으면 안 되겠죠. 얘를 클릭하셔서 여기로 오셔야 돼요. 그런 다음에 하나에 한 번씩 빵빵빵빵 할 거거든요. 그럼 총소리도 하나씩 돼야겠죠. 얘는 또 얘를 불러올 필요 없이 클릭하셔서 복사하시면 됩니다. 컨트롤 C, 컨트롤 V. 이렇게. 밑에 온 거를 여기다 두시고, 또 컨트롤 V. 이렇게 하시면 됩니다. 이런 식으로. 그 다음에 프레임에 와서, 이렇게 소리를 들어보시면 돼요. 이렇게. 여기에는 뭐, 만약에 여러분들이 낙엽을 밟는다 그러면 낙엽 밟는 소리를 집어넣어도 되고요. 애기 울음소리 같은 거라든가, 박수 치는 소리, 생일일 경우에는 박수 치는 효과음을 가져오시면 돼요. 인터넷에 많이 있으니까, 그거를 가져오시면 됩니다. 이런 식으로. 멋있지 않습니까? 이런 거를 이제 여러분들 영상마다 첫 페이지에, 첫 화면에 집어넣는 거, 인트로로. 이렇게 해가지고 오늘은, 화면 전환할 때 효과음 집어넣는 그런 내용을 한번 같이 한번, 멋있습니다. 공부했습니다. 자, 이상 배워야 번다, 배워야 판다, 배워야 산다의 임성빈입니다. 자, 세이브 해야죠. 컨트롤 S.
화면 뜨시면 저장. 맞춰야죠. 뭐 눌러야죠? F10. 그럼 끝납니다. F